ช่วงนี้ก็เมนูแกงก็เข้าดุดุ มื้อนี้ก็ว่าสิมาแกงปลาเด้จ้า ตั้งแต่โดนแล้ว ตั้งแต่มาประเทศไทย 4 ปี สุเจ้าบ่เคยซื้อปลาข่อกินจักเทื่อ นี้นะสาวก็ชวนไปหาซื้อปลา มีแม่นชวนไปหาซื้อปลา อันคนข้างๆ บ้านเพิ่นน่ะ ถามว่าเอาปลาบ่ยายยง ว่าซั่น สาวสาก็เลยตามหลังน้าสาวไป เพิ่นก็ขายกิโลละ 60 บาท สาวสาก็เอากิโลหนึ่ง มื้อนี้ก็เลยว่าสิมาแกงปลานี่ล่ะจ้า ให้สามีเพิ่นฆ่าให้ก่อนไปเฮ็ดงานจ้า สาวสาก็บอกเพิ่นว่าฆ่าปลาให้เด้อ เอาเกล็ดออกให้พร้อมว่าซั่น บัดทีนี้เพิ่นก็ฆ่าให้ สาวสามาก็สิทำการเฮ็ดโคเด้ เฮ็ดแกงเด้สุเจ้า สาวสาละคิดว่าเอาน้ำร้อนโละละเบิกมันสิหายเนาะ มันบ่หายเด้อสุเจ้า แฮ่งเต็กออกมาหลาย พอดีว่าเฮ็ดผิดวิธีหน้อยหนึ่ง เฮาก็สิมาเกมเครื่องเกมของแกงกันเลยจ้า บัดทีนี้ สำหรับผักหญ้าข่าไถสาวสาใส่มื้อนี้ก็หลายหลายเด้อสุเจ้า สาวสาสิเน้นผักเน้นหญ้าก่อนเด้อจ้า หน่อไม้ส้มกะถุงบักใหญ่หนึ่ง ถุง 20 บาท ไปซื้อรถพุ่มพวงคือเก่าจ้า ก่อนอื่นหมดสาวสาก็สิต้มหน่อไม้ก่อนจ้าสุเจ้า เอาเกลือเอาแป้งนัวใส่ เอาใบมะกรูดใส่จ้า แล้วเฮาก็สิมาเกมเครื่องของของเฮาต่อจ้าสุเจ้า ล้างผักล้างหญ้าแล้วเฮาก็สิเอาผักอีตู่กับใบตะไคร้นี่ไปใส่ มีแม่นใบตะไคร้สุเจ้า ใบมะกรูด เว้าผิด แล้วเฮาโค่ปลาแล้วก็ตามด้วยปลาจ้าสุเจ้า ปลากะแม่ไข่ตัวหนึ่ง ตัวหนึ่งบ่ไข่จ้า ตามมารัวๆ ด้วยพริกจ้าสุเจ้า พริกเฮาก็สิใส่หลายประมาณนี้เด้อจ้า ตอนตำพริกเฮาก็ตำหัวผักหอมใส่จ้าสุเจ้า แล้วก็ใบบันผักหอมป้อมหอมเปหั้นนะ เอาปลาเอาอิหยังลงหม้อแล้วสาวสาสิมาล้างผักโบ้เด้สุเจ้า เขาเอิ้นต้นหอมอยู่พี้นะ ใส่หลายกะมันกะดับคาวหลายเด้สุเจ้า สำหรับใบผักอีตู่สาวสาก็ยังบ่ได้เสิร์ฟหมด ถ้าเสิร์ฟปิดท้ายพร้อมจ้า มื้อนี้ก็สิใส่บักโบบนำเด้สามหน่วยสุเจ้า ซื้อมา 20 บาทประมาณนี้ แล้วเพราะว่าเพิ่นเฮ็ดถุงไว้แล้วละหั้นนะ มาเฮาก็สิหั่นๆ แบบนี้ก็สิไปลงหม้อเลยเด้จ้าสุเจ้า สำหรับแกงปลาแล้วเฮาสิบ่ขะล่นหลายเนาะจ้า เอาบักโบบลงไปแล้วเฮาก็สิโคเล่โคเล่หน้อยหนึ่งจ้า แล้วก็ปะไว้จนมันสุกพู้นละจ้าสุเจ้า ปะให้บักโบบสุกเฮาก็เอาผักมาใส่จ้า ปิดท้ายด้วยผักเขียวอึมครึมแบบนี้เลย